คือศาลาลอยน้ำบ้านตะมวยนะ ตอนเช้ามื้อนี้ผู้ข้าปั่นพาบ่าวสมพาเบิ่งศาลาลอยน้ำบ้านตะมวยเลย เพิ่นก็ลมพัดไปเอียงไปเอียงมาในศาลา เขาเจ้าใส่ถังน้ำทางใต้ไว้ น้ำลงก็ลงนำเลย น้ำขึ้นก็ขึ้นนำ ฝั่งพุ้นก็มีคนย่างนะ ฝั่งพุ้นมีคนย่างได้แล้ว มีอันพระธาตุ พระธาตุสูงเจียงเถิน มีพระธาตุวัดบ้านตะงอยนะ นี่ก็เป็นศาลาลอยน้ำ เป็นศาลาลอยน้ำได้หมดนี่ ใครอยากเห็นปลาต้องมาที่นี่ เอาหัวอาหารมาหว่านแล้วปลาจะขึ้นมาเห็นได้ ในศาลาลอยน้ำ ศาลาลอยน้ำบ้านตะงอย คักนะ ให้มาถ่ายรูปถ่ายหยังนะ อันนี้ละ ในศาลาลอยน้ำ มันสิเอียงไปเอียงมา ลมน้ำพัดเพิ่นอยู่เลย นี่ล่ะศาลาลอยน้ำบ้านตะงอย อำเภอตะงอย หรือว่าพญาตะงอย ในศาลานี่ ตอนเช้ามื้อนี้ผู้ข้ามาบริเวณพญาตะงอย บ้านตะงอยเลย เนี่ยเบิ่งเทิงฟ้าก็คือทำท่า เทิงฟ้าลาย ทำท่าว่าฝน หรือว่าเห็ดสิออก เห็ดสิออก สงสัยเห็ดขาวสิออกเด้ เบิ่งท่าทีเทิงฟ้าลายแบบนี้ พวกสันนิษฐานไว้ได้ว่าเทิงฟ้าลายนี่เห็ดสิออกได้ แต่พ่อแม่เว้าได้ อันเทิงฟ้าลาย นี่ก็ทางเทิงเลยนะ พู้นบ้านตะงอย ด้านเทิง ด้านเทิงเลย ด้านเทิงเทิง พู้นขึ้นผู้ได้บ้านโบกกระซิวผู้ได้ ไปบ้านนั้น นุ่งคำตรงหน้าต่างเลย ไปทางผาผึ้งผู้ได้นะ พู้น แต่มันกว้างเลย ทางใต้มันกว้าง ทางเทิงเนี่ยมันโฮมเลยนะ พู้น ทางใต้นี่สิกว้างพิเศษเลย นี่ ศาลานี่ก็สิยับเข้ายับออกเลย ยับเข้าแล้วก็ยับออก ศาลา ศาลาลอยน้ำเลย เขาเจ้าก็เชือกผูกไว้เลย ศาลา ผูกไว้ยังบ่ไปนะ เขาเจ้าก็ผูกไว้ เป็นสถานที่ท่องเที่ยวของพญาตะงอย บ้านตะงอยนะ ใครมาก็มา นี่ล่ะมาถ่ายคอนเทนต์ไปทางกันนี่นะ ศาลาเนี่ยคักเด้ ศาลาลอยน้ำ ทิวทัศน์สวยงาม บรรยากาศ โอ้ โรแมนติกแท้ ศาลาลอยน้ำว่าเลย แต่ว่าถ้าน้ำน้อยสิเห็นปลา น้ำหลายปลาบ่ค่อยขึ้นมาเด้ น้ำหลายเพิ่นบ่ขึ้นมาเด้ ปลานี่แปลกอยู่เด้ คันน้ำน้อยเพิ่นสิขึ้นมาเด้ น้ำหลายบ่ขึ้นมา คือเขตบริเวณพญาเต่างอย มีต้นไม้แบบนี้นะ ต้นไม้แบบนี้นะ ตอนเช้ามีพามาเบิ่งพญาเต่างอย บ้านเต่างอย นี่ที่ไหลน้ำพุงบ้านเต่างอยเลย เสียงนกก็ฮ้อง เป็นพญาเต่างอยนะ เป็นพญาเต่างอย นี่วัดอันนี้ เต่างอย พญาเต่างอย นี่คือด้านข้างของพญาเต่างอย วันนี้ผู้ข้าก็สิได้เมือ ว่าจะมาสายแล้ว สิได้เมือแล้วว่า คักได้ ทิวทัศน์สวยงามเลย